আহা, রামদা ইয়েন লই হরে যার মানি, সাইড দিয়ে হনো মতো গাছ টাছ হাড়ি এনে চলিত ফারিনি। কি দে এইল্লা মাথার টেনশন কা? তোঁয়ারা ইয়েন এগোস। আজ হদিন কোরবানি গরু টরু ন কিনিবা না আরো? গরু কি ন কিনিম বুলি হয়নি? গরু ন কিনলে আঁই কোরবানি দিম কি? কোরবানি কি তোঁয়ারে দিম নাই? কোরবানির আর হদিন আছে, হদিন বাকি আছে, হইত ফারো না। ইয়ান ও ঠিক, এহন তো কোরবানি হনো মতে চলক কিনি ফেলিম দেরি। এদিকে টেনশন কা গরা ফরের? জিনিসপত্রর দাম বেশি, মনে গরো কোরবানি, চল দি অইলেও কোরবানি অইবো, গরু দি অইলেও কোরবানি অইবো। আর বইন উগ্গা আইবো আইবো হরের দে, হর দে ওর ফছন্দ মতো গরু কিনিবার লাই। ইয়া কি হঅ তুঁই? ইতির ফছন্দ মতো, ইতি তো নিহনি তো, ইতি হালা। ইতির মতো গরু হালা অইলে অইবো না? আঁই চাইরদুগ্গা লাল মিক্কা গরু কিন্নুম। ইতি যিক্কা যাইবো ইক্কা বিক্কা হালা হালা চাই দে। আচ্ছা, তুঁই আঁর বইনরে সব সময় হালা হালা কা গরো? হালা মানুষ আর নাই নে? হালা মানুষ আছে। ইতিরে আঁত্তুন গরু আঁরে লই যাইলে মানুষ আবার ইতিরে গরু মনে গরি ধাক্কা দি ফেলাই দে না, ইয়ান চিন্তা গরি দেরি। ইয়ান আঁত্তে হিংসা লাগে, তুঁই আঁর বইনরে হালা হঅ দে, বুঝছো না? আচ্ছা, তুঁই চিন্তা ন গইজ্জো, এক্কান হাম গরো। ওই তোঁয়ার বইনরে আই যাইতো হঅ না, আঁই অনে ইতিরে লই এনে আড়ত যাইম। ইতির ফছন্দ মতো গরু কিনি দিম, সমস্যা নাই। আঁর উগ্গা মাত্র হালি। আচ্ছা, যঅ, যঅ। ওর ফছন্দ মতো গরু কিনো, বুঝছো না? সুন্দর চাই। আচ্ছা, ঠিক আছে।